15호 태풍 고니가 일본 오키나와 지역을 강타하며 북상하고 있습니다. 순간 최대 풍속 70m가 넘는 강풍을 동반하고 있어 일본 열도가 잔뜩 긴장하고 있습니다. 도쿄에서 최명신 특파원이 보도합니다. 태풍의 직격탄을 맞은 오키나와현 이시가키지마는 전쟁터를 방불케 합니다. 강풍을 견디지 못하고 전봇대가 줄지어 넘어졌습니다. 수십 년 된 가로수가 뿌리채 뽑혔고 신호등도 허리가 잘렸습니다. 뒤집히고 찌그러지고 승용차들도 성한 곳이 없습니다. 최고 12m에 달하는 파도에 유람선은 완전히 물에 잠겼습니다. 이시가키지마의 순간 최대 풍속은 무려 71m. 일본에서 순간 최대 풍속이 70m를 넘기는 20년 만입니다. 40대 여성이 강풍에 나오는 유리창에 맞아 중상을 입는 등 10여 명이 다쳤습니다. 항공기 110여 편이 결항해 관광객 2만여 명의 발이 묶였고 오키나와 본섬과 주변 섬을 연결하는 배편도 모두 끊겼습니다. キャンセル待ちをしてるっていう感じで200番目で待ってるっていう感じ飛ぶかどうかわかんないからもう一泊しないといけないかも。 태풍 고니는 kyushu를 강타할 것으로 보여 우려가 커지고 있습니다. 일본 기상청은 최대 풍속 60m의 강풍과 함께 200mm가 넘는 폭우를 뿌릴 것으로 예상하고 산사태와 침수 피해에 철저히 대비해 줄 것을 당부했습니다. 일본 열도에는 15호 태풍 이외에도 16호 태풍 아사니가 태평양을 따라 북상하고 있어 긴장감이 높아지고 있습니다. 도쿄에서 YTN 최명신입니다.